สวัสดีเพื่อนๆ ทุกคน ชาวยูทูบ แต่ละมื้อพาเลาะห้วยเลาะฮ่อง มื้อนี้บ่ไป มื้อนี้บ่ไปห้วยพี่น้อง บ่พาเลาะห้วย แต่สิพาเลาะท่งมื้อนี้ เลาะเบิ่งตอเฟือง ตอไม้ตอตอก เลาะเบิ่งกกไม้กกตอไร่ เลาะเบิ่งธรรมชาติบ้านของประเทศลาว เลาะแต่ห้วยแต่ฮ่องหลายก็เลยบ่อยาก มื้อนี้เลยขี้คร้านไป พาเลาะท่งนาก่อนนะ เบิ่งแต่ห้วยแต่ฮ่องหลายมันก็ย้านซุมเจ้าเบื่อ พาเลาะท่งนา เลาะป่า เลาะดงไป ถ่ายไปธรรมชาติไป พี่น้องเอ้ย ตกยามแล้งมันก็สิเป็นแนวนี้แหละพี่น้อง ดินก็สิแห้ง เป็นผง เป็นฝุ่น เป็นหยังไป สัตว์สาวาสิ่งมันก็สิปล่อยไปตามป่าตามดง ตามหากินหญ้ากินยุงไป อันนี้ก็คือสวนมันเพิ่น ปีนี้มันเป็นราคาเด้อพี่น้องเด้อ แต่ว่าข้อยบ่ได้ปลูก เบิ่งสัตว์สาวาเสียงเพิ่นก็ปล่อยไปตามธรรมชาติพี่น้อง งัวควายปลายเขา เลี้ยงไปตามท่งไร่ท่งนา เลี้ยงไปตามป่าตามดง หน้าแล้งจั่งซี้ก็สิปล่อยไปตามธรรมชาติ แต่ว่าคันหน้าฝนก็สิผูก สมัยก่อนนี่เพิ่นนั่นใช้ควายไถนา แต่สมัยคุมื้อนี่เพิ่นบ่ใช้แล้ว เพิ่นใช้รถไถนาเดินตาม งัวควายปลายเขาก็เลยเหลือน้อยลงพี่น้อง เบิด อันเบิดหมู่บ้านนี่ก็สิเหลืออยู่บ่พอ 20 โต แต่ก่อนนี่โอ้ย มีตู้เฮือนปานรถไถพี่น้อง มีควายหลายปานรถไถ เฮือนหนึ่งมีเป็น 10 โต คุมื้อนี่ป่าเขาก็บ่มีแล้ว เพิ่นดุดเป็นไร่เป็นนาเบิด มันก็เลยหาหม่องเลี้ยงควายเลี้ยงงัวก็บ่มี ก็เลยปล่อยไปตามธรรมชาติจั่งซี้ ปล่อยไปเลี้ยงไปตามป่าตามดงตามท่งไร่ท่งนา หน้านี่ก็สิปล่อยไป ถ้าเป็นหน้าแล้งนี่ก็สิปล่อย ถ้าเป็นหน้าฝนนี่ก็สิผูกได้บัดนี้ เห็นบ่พี่น้อง นี่คนถ่ายพี่น้อง คนถ่าย คนถ่ายวิดีโอ ให้เบิ่งคนถ่ายวิดีโอ เบิ่งตั้งแต่อันควายหลาย เอา คลิปนี้ก็สิไว้ส่ำนี้เด้อพี่น้องเอ้ย